إنما أنا بشر مثلكم। সৃষ্টিগত দিক থেকে অনে নবীও মানুষ। সাহাবা বেগ্গুন চেয়ারা হালা গরি ফেলাইয়ে দে। কোরআন শরীফর অনুবাদ গরি দে। আর তোঁয়ারারে এত গেইল দে তো নয়। যত গেইল দিত ফারে, আঁরা প্রতিজ্ঞা গরি গেইয়ুম দে যত গেইল ফুনিত ফারি, গেইল এক শব্দ আঁরা দিতাম ন, ইনশাআল্লাহ। আল্লায় কোরআনত হঅদ্দে, অ নবী অনে হই দেন, إنما, নিশ্চয় নিশ্চয়, أنا, আমি, بشر, মানুষ, مثلكم, দেখতে তোমাদের মতো, দেখতে তোমাদের মতো, তবে বেশ কম আছে। يوحى إلي, আঁর হাছে জিবরাইলে ওহী আনে। আঁর হাছে জিবরাইলে ওহী আনে। এদ্দুর হতান বুঝিলে আজির এদন। আল্লায় কোরআনত নবীর মাধ্যমে ঘোষণা দিয়ে দে, আঁরার নবী সৃষ্টিগত দিক থেকে জাত হিসাবে নূর নাকি বশর? হদিন তুঁই ন বুঝো দে বুঝো। এডে إنما যিবা মিলাই ফেলাইয়্যো, ইবা এইল্লা ন। তো হইল্লা, অদি ইবা ইন্নার গায়ে ইন্না, মার গায়ে মা। তার মানে إن, নিশ্চয়, ما أنا بشر مثلكم, আঁই তোঁয়ারার মতো মানুষ ন। অ, হতা তো সুন্দর। ইয়ত যদি ইন্না উদ্দ মারে পৃথক গর, ইয়ার ফরে যাইয়েরে কেন গরিবা? يوحى إلي أنما إلهكم إله واحد। ইয়ত আন্নারে মাত্তুন পৃথক গরা যায়, অর্থ কি অইবো? ইয়ত যদি ইন্নার গায়ে ইন্না আলাদা গরি, মারে নাফিয়া ধরিয়েরে, আঁই মানুষ নয়, এ হতান সাবেত গরিবল্লাই যদি অনে ইন্না এবং মারে পৃথক গরন দয়, ইয়ার ফরে যাইয়েরে হঅদ্দে, أنما إلهكم إله واحد, ইয়ত যাইয়েরে অর্থ কি অইবো? তইলে অ নবী অনে এ হতা হই দন, তোঁয়ারার রব এক নয়, অনেক। কেউ মাইনষে নাউজুবিল্লাহ ন হয় গে? হঅদ্দে না, ইয়ত লাগাইয়া, ইয়ত লাগাইয়া। আচ্ছা, আঁরার নবীরে মানুষ হইলে দাম বাড়িবো দে না হমিবো দে? পৃথিবীর শ্রেষ্ঠ অইয়্যে দে আশরাফুল মখলুকাত মানুষ। তবে সাধারণ মানুষ ন। আঁইও মানুষ, আঁরার নবীও মানুষ, আঁরার নবী আঁর মতো মানুষ নয়। আঁরার নবী অইয়্যে দে মানব জগতর সর্বকালের সর্বশ্রেষ্ঠ মহামানব। সুবহানাল্লাহ। আঁই মানুষ, সামনে দে, ফিছে দে নে? কিরে বা, অনে দেহন না, অনরগান হন? অনে আঁরে ইয়া দেখতে লাইগ্যোন, অনে ফিছদি দেখতে লাইগ্যোন না? কিতাবত আছে দে, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম يرى خلفه كما يرى أمامه। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সামনে যেভাবে স্পষ্ট দেহে, ফিছও এভাবে স্পষ্ট দেহে। সুবহানাল্লাহ। আল্লার পয়গম্বর মানুষ, আঁর মতো মানুষ ন হইয়ো ভাই, ভুল ন বুইজ্যোন, ফইসা হরচ গরি মাহফিল আরেক্কান গরি গালাগালি ন গরিগন। আঁর মতো মানুষ ন হই, আল্লার পয়গম্বররে সাধারণ মানুষ ন হই, আল্লার পয়গম্বর অইয়্যে দে মানব জগতর সর্বশ্রেষ্ঠ মহামানব। সুবহানাল্লাহ। محمد بشر وليس كالبشر، محمد بشر وليس كالبشر، ياقوتة حجر وليس كالحجر، فمبلغ العلم فيه أنه بشر وأنه خير خلق الله كلهم। পৃথিবীর মইধ্যে আল্লায় নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে মানুষর মইধ্যে প্রেরণ গরিগিয়ে, অবশ্যই মানুষ অইবো। কিয়া? যদি আঁরার নবী মানুষ ন অইয়েরে ফেরেশতা অয়, পূর্ণাঙ্গ শিক্ষক বনিত ফারিবো না? ফেরেশতা হারে হয়? হঅ না ওয়া, জিসমুন নুরানিয়ুন। কিরে আবি, হঅ না? জিসমুন নুরানিয়ুন ইয়াতাশাক্কালু বিআশকালিন মুখতালিফা। ইন আছে না আল্লাহ? ফেরেশতা হয় দে ভাত হায় নে? এই মাতর না মাতর কা, ভাত হায় নে? বিয়া শাদি গরে না? ফোয়াছা অয় নে? ফেরেশতা অলে ইন এক্কানও ন গরে। এহন আল্লায় যদি মানুষল্লাই রসুল্লাহ ফাঠাইতে যদি নূরর তৈরি ফেরেশতা ফাঠায়, উম্মতে ভাত কেনগরি হাইবো শিক্ষা কেনে দিবো? কিছুক্ষণল্লা মানি লইলাম নবী মানুষ নয়, ফেরেশতা, নূর। এহন নূর তো হানা ন হায়, বিয়া শাদি ন গরে। এহন নবীয়ে ওয়াজ গরের, মানুষ উগ্গা থিয়াইয়ে। হুজুর, আঁই এক্কা ঘরত যাইয়ুম। কিয়ল্লা? আঁর ফোয়া হাঁদের দে। ফোয়া কি? চিনিবা না? ভুক লাইগ্যে দে, ভুক কি? ফেশাব গরানি আইস্যে দে, ফেশাব কি? নবী যদি এরে মানুষর হাঁছে আল্লায় যদি মানুষ রসুল ন ফাঠাই, ফেরেশতা ফাঠাইতো দে অয়, পূর্ণাঙ্গ শিক্ষক বনিত ফারিবো না? এতাল্লা আল্লাহ পাকে কোরআনে মজিদর আয়াত বানাই দিয়ে, قل لو كان في الأرض ملائكة يمشون مطمئنين لنزلنا عليهم من السماء ملكا رسولا। এডে দুনিয়াত বসবাস গরের দুন ফেরেশতা নে মানুষ ইয়ান হঅ? মানুষ ন? আল্লাহ হঅদ্দে নবী, জমিনত বসবাসকারী যদি মানুষ একজনও ন অয়, বেগ্গুন যদি ফেরেশতা অইতো, لنزلنا عليهم, তারার হাঁছে আঁই প্রেরণ গইত্তাম, من السماء, আসমানত্তুন, ملكا رسولا, উগ্গুয়া নূরর তৈরি ফেরেশতা রসুল বানাই ফাঠাইতাম। এহন তো এডে বেগ্গুন মানুষ, আঁই মানুষ হিসাবে আল্লাহর পয়গাম্বররে মানুষর সৃষ্টিত্তুন বানাইয়েরে আঁই মানুষ রসুল দুনিয়াত প্রেরণ গরিবি। সুবহানাল্লাহ। কিন্তু সাধারণ নয়, আঁরার নবী ইবা এত বড় একজন মানুষ দে, মানব দে, যিবা দুনিয়াত আইবার আগে অইতে লক্ষ লক্ষ আম্বিয়ায়ে কেরাম পাবলিসিটি গরিবো। ও সময় শেষ তো, এক্কা মাতো না। স্লোগান বেগ্গিন আঁরা দি ফেলি দে বল ফরি, আঁই বুঝির। এডে এনে স্লোগান দেয়া ফইত্তো ন, বেশি ঠিকও হোয়া ফইত্তো ন, আর হইন বেগ্গিন ঠিক। এনে এক্কা মাঝে মাঝে মাতিবান দে। চা হঅ চাই। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আগমনর আগে লক্ষ লক্ষ আম্বিয়ায়ে কেরামর মাধ্যমে আল্লায় আল্লাহর হতা যেন তারার উম্মত অলর হাঁছে ফোঁছাইয়ে, প্লাস এক হতাও হই দিয়ে দে, আদম, নিজ গোত্রর হাঁছে যাই আঁই আল্লাহর হতা যেন হইবা, শেষ জমানার নবীর হতা হইবা, নূহ, নিজর উম্মতর হাঁছে যাই আঁই আল্লাহর হতা যেন হইবা, শেষ জমানার নবীর হতা হইবা, ইব্রাহিম, নিজর গোত্রর হাঁছে যাই আমি আল্লাহর আলোচনা যেন তারার হাঁছে গরিবা, শেষ জমানার নবীর হাঁছেও গরিবা। আঁরার পয়গম্বর নবী জগতের প্রধান আকর্ষণ, প্রধান আকর্ষণ যিবা আছে ইবার আলোচনা যেন ইয়ার আগর বেগ্গুনত্তুন গরা ফরে, আঁরার পয়গম্বরর আলোচনা সমস্ত নবী অল বেগ্গুনে গরিবো। সুবহানাল্লাহ। এত বড় একজন সম্মানর অধিকারী আঁরার পয়গম্বর। শুধু আঁরা এদ্দুর হই দে ইয়ান দুষ দেওয়া। আল্লাহর ফরে নবীরে মহব্বত গরিগিয়ম, আল্লাহর উঅরে লই যাই ফারিগিয়ম না রব। তামাম পৃথিবীর মানুষ বেগ্গুন একত্রিত অইলেও একজন ইমানদারর সমান অইত ফারিবো না? তামাম পৃথিবীর ইমানদার বেগ্গুন একত্রিত অইলেও গুরা মিক্কা আল্লাহর পয়গম্বরর উগ্গুয়া সাহাবীর সমান অইত ফারিবো না? তামাম পৃথিবীর সাহাবীয়ে ভরপুর অই গেলেও সিদ্দিক আকবর অইত ফারিবো না? তামাম পৃথিবীর সিদ্দিক আকবরে ভরপুর অই গেলেও গুরা মিক্কা উগ্গুয়া নবীর সমান অইত ফারিবো না? তামাম পৃথিবী নবীয়ে ভরপুর অই গেলেও আঁরার নবীর সমান অইত ফারিবো না? আলিফ বা ফরিগিয়ন না? হরুফে হেজাইয়া হনে হনে ফরিগিয়ো আত তুলো। এবে গুরা থাইতে ফরিগিয়ো দে ইতারও। আলিফ বা তা সা হনে হনে ফরিগিয়ো আত তুলো। মাশাআল্লাহ। আজিয়া ওয়াজ অইবো দে আলিফ বা দি। এডে কি আছে? আলিফ বা তা সা হদ্দুর যাইয়েরে লাম, লামর ফর ফর মিম। কিয়া? লামর ফর ফর কা মিম? হদোয়া এক ডাহদি আল্লাহ, আর এক ডাহদি মুহাম্মদ। আল্লাহ শব্দ ইবার মইধ্যে উগ্গুয়া অক্ষর দুইবার আইস্যে, ইবা কি? মুহাম্মদ শব্দ ইবার মইধ্যে উগ্গুয়া অক্ষর দুইবার আইস্যে, ইবা কি? আবার চাইয়ো, লামর উঅরদি এক্কান তশদিদ আছে। তশদিদ চিনন না? وہ علامت جس سے ایک ہی حرف دو مرتبہ بولا جائے۔ বাঁকুড়ালায় হইয়্যে দে না? তশদিদ, তশদিদ ইবা অইয়্যে দে মুকুট, তাজ। তশদিদ ইবা কি? তাজ, মুকুট। আল্লাহ এ হতার মিক্কা ইঙ্গিত দেদ্দে। এই তামাম পৃথিবীর মানব দানব, এই হতা জানি রাখো। আঁই আল্লাহর নামর মইধ্যে এক অক্ষর দুইবার আইস্যে দে ইবা লাম, আঁর নবীর নামর মইধ্যে এক অক্ষর দুইবার আইস্যে দে ইবা মিম, লামর ফর ফর স্থান হার? হই চঅ না নইলে, ফন্দলা অইলে। ফা, কফ, কাফ, লাম, ন হয়। এতে লামর ফর ফর মিমর স্থান, তার মানি আঁই আল্লাহর ফরে সব কিছুর ঊর্ধ্বে মুহাম্মাদুর রাসূলুল্লাহর স্থান। সুবহানাল্লাহ। لوح بھی تو، قلم بھی تو। ডক্টর ইকবালে ইয়ান হদ্দে, لوح بھی تو، قلم بھی تو، تیرا وجود الکتاب۔ لوح بھی تو، قلم بھی تو، تیرا وجود الکتاب، گنبد آبگینہ رنگ، تیرے محیط میں حباب، گنبد آبگینہ رنگ، تیرے محیط میں حباب، عالم آب و خاک میں تیرے ظہور سے فروغ، ذرۂ ریگ کو دیا تو نے طلوع آفتاب، ذرۂ ریگ کو دیا تو نے طلوع آفتاب، شوکت سنجر و سلیم تیرے جلال کی نمود، فخر جنید و بایزید تیرا جمال بے نقاب، فخر جنید و بایزید تیرا جمال بے نقاب، شوق تیرا اگر نہ ہو میری نماز کا امام، میرا قیام بھی حجاب، میرا سجود بھی حجاب، میرا قیام بھی حجاب، میرا سجود بھی حجاب۔ تیری نگاہ ناز سے دونوں مراد پا گئے، عقل غیاب جستجو عشق حضور و اضطراب۔ লামর ফরে মিমর স্থান, আল্লাহর ফরে মুহাম্মাদুর রাসূলুল্লাহর স্থান। সুবহানাল্লাহ। আবার তশদিদও মিমর উঅরদি আছে। অডে যে লামর উঅরদি আছে, এডে মিমর উঅরদি আছে। আল্লাহ এ হতা বুঝাদ্দে, ও আমার হাবিব, আমার বন্ধু, আঁই আল্লায় উলুহিয়তর মুকুট পরিধান গরিগি, উলুহিয়তর তাজ পরিধান গরিগি, আর অনর মাথার মইধ্যে আঁই রেসালতর তাজ পরিধান গরাইলাম। সুবহানাল্লাহ। তাইলে আঁরার নবীল্লাই, আঁরাল্লাই জাতিগতভাবে মানুষ অইলেও গুণাবলীর দিক দিয়েরে আঁরার হনো গুণল্লাই নবীল্লাই তুলনা গরা যাইতো নয়। আঁরার নবী জাত হিসাবে মানুষ অইলেও কিন্তু সিফতর দিক দিয়েরে শুধু নূর নয়, নূরুন আলা নূর। হতা বুঝাই ন জানি? শুধু নূর হইলে অদ্দে সিঙ্গেল। আঁরা হই দিয়ে কি? ন মাতে। নূরুন আলা নূর, ডবল নূর আঁরার নবী। এডে আর হইজ্জা আছে না? গালাগালি, ঠেস মারামারি, ফুরাই গিয়ে তো। আঁরা ইয়া, ফিছদি আছে না, বিচার উয়া, গামি যারগই দে, বিচার দে না? এইল্লা রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামত্তুন গাম মুবারক বাইর অইয়ে নে ন অয়? আঁরারগিন বাঁশ। ন? কিন্তু আল্লাহর পয়গাম্বর মহামানব দেই, পয়গাম্বরর গাম মুবারক যিন শরীলত্তুন বাইর অইতো বলে, মেশকে আম্বরত্তুন বারা বেশি খুশবু। সুবহানাল্লাহ। আঁরা পেশাব পাখানা গরি দিন দুর্গন্ধ নাপাক। আল্লাহর পয়গাম্বর পয়গম্বরর পেশাব মুবারক, পায়খানা মুবারক দুনিন সুগন্ধি এবং পবিত্র। সুবহানাল্লাহ। আল্লাহর পয়গম্বরর সাহাবায়ে কেরাম অল, যারা পয়গম্বরর প্রকৃত আশেক আছিল, আল্লাহর পয়গম্বরর পেশাব মুবারক চাইবল্লাই, পায়খানা মুবারক চাইবল্লাই অনেক চেষ্টা গরি চাইতো, হনোদিন ন দেহে। জমিনে বলে আকাঙ্ক্ষা গরে দে, জমিনে বলে আশা গরে দে, কি নিজর ফেডর ভিতরে ধারণ গরি জমিনে হয় দে, আল্লাহর হাছে আঁই জমিনর একটা দাম বাড়ি যক, সুবহানাল্লাহ। তইলে আঁরার নান মানুষ হইছে নি ইয়া? নাকি বেশ কম আছে? আঁত্তু বল আছে দে একজনর। আল্লাহর পয়গম্বরত্তুন শক্তি আছিল দে বলে 4000 মানুষর শক্তি। সুবহানাল্লাহ। 4000 মানুষর শক্তি। আঁই ডাইলেক অন গরি উগ্গো ফোয়া ন আইয়ে। ন? রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ডাক মাইল্লে ফোয়া নয়, গাছত দো আই যাগই দে। একদিন আবু জাহিল আইস্যে নি বলে, "মুহাম্মদ, তোঁয়ার হতা বেগ্গিন গম লাগে দে, ও ইমানদার অইতে মনে হঅর, ন ফারির দে।" কিয়ল্লা হইত্তারো নি? বিশ্বাস ন লাগের দে। "অ চাচা, কেন গইল্লে বিশ্বাস লাইবো দে?" অদে এক্কান হাম গইল্লে অইবো। কি? "ওই ইয়ত উগ্গো গাছ দেহর দুয়া, গাছ ইবা যদি তুঁই নবী দে ইয়ান সাক্ষী দে, বরাবর ন নি ইমান আনি ফেলাইয়ুম দে।" হনে হঅর দে? এব্বে ধুকা বাসি দে। জমিনর গাছ আইয়ন নান বেশি কঠিন, নাকি আকাশর চান দুই টুকুরা অন নান বেশি কঠিন? হ্যাঁ? যেই নবীয়ে ইশারা গইল্লে, জমিনত বই ইশারা গরি গিয়ে, আকাশর চান দুই টুকরা অইয়েরে দুই ফাআরর মইধ্যে ফরি গিয়ে, এই নবীর সামনে উগ্গো গাছ আছে দে, ইবা ডাইলে, হ্যাঁ? আল্লাহর পয়গম্বরে ফরমাদ্দে, হদ্দে গাছ ইবা হইলে মানিবা হদ্দে না? হামাহাই নয় হুজুর, মুহাম্মদ, ভাইফুত। তো আল্লাহর নবী হদ্দে গাছ ইবা ইয়ত তাই হইবো না, ইয়ত তাই হইবো? গাছে যিয়ত আছে ইয়ত তাই হইবো নাকি ইয়ত তাই হইবো? আবু জাহেল হদ্দে আঁত্তু ফইলা ইয়ে মনত ন আছিল দে। এদ্দুর দূরে তাই কিয়া হইতো? ইয়ত তাই হউক না। আল্লাহর পয়গম্বরে গাছ উজু ইশারা গরি ডাক মারি গিয়ে, "তাআল আইয়ুহাশ শাজার, হে গাছ, এদিকে আসো।" আল্লাহর পয়গম্বরর জবানে মুবারক দি শব্দ ইবা বাইর অইতে দেরি, গাছ ইবা বলে ইয়র সহ আপনা স্থানত্তুন উডিয়েরে আল্লাহর পয়গম্বর উজু আই যারগই দে নয়, আইবস্যতি বলে উগ্গা নারা দের, আইবস্যতি উগ্গা আওয়াজ বাইরর, গাছর প্রত্যেকটা ডাইলত্তুন আওয়াজ বাইরর দে, আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। আবু জাহেলে হদ্দে, ও মারে, আঁই তো এতদিন মনে গইজ্জি দে, তোঁয়ার জাদু টাদু ইন মাইনষর উঅরে চলে, ইয়াত দে গাছর উঅরে চলে। নসিব খারাপ। জন্ম হইল্লা ভালা জাগাত হইত্তারো নি? হডে, কাবা শরীফল্লা লাগাইয়ে আবু জাহেলর জন্ম। পৃথিবীর সেরা কাফের। আবু বকর সিদ্দিকর জন্ম মূর্তিহানাত, পৃথিবীর শ্রেষ্ঠ ইমানদার। হেদায়েতর মালিক হন? ও ভাই, এই সুযোগ আর ফাইতান নয়। এইল্লা আধুনিক যুগত আইয়েরেও যদি, এইল্লা এক্কান সচ্ছল যুগত আইয়েরেও যদি, এইল্লা এক্কান উন্নত যুগত আইয়েরেও যদি, আগর ওই ফুরান দি হাইল্লা অভ্যাস ইন যদি থাকি গিয়ন গই দই, সহি আকিদাত যদি ন আইয়ন দই, সহি হতা যদি ন বুঝন দই, অনর নসিবত নাই দেরি, আঁই কি গরিয়ুম, আঁই যত হইয়ুম সওয়াব ফাইয়ুম, গেলগে দিতাম। ফায়দা আছে না? আর একদিন আইস্যে বলে আবু জাহেল, মুহাম্মদ, আতর ভিতর বলে হঙ্কর হদুন লইয়ে। কি? কুনু ন মাতে কে ও? আর 15 মিনিট? আতর ভিতর হঙ্কর হদুন লইয়ে। হনে? আবু জাহেল। আইয়েরে হদ্দে, মুহাম্মদ, আঁই কলমা ফরি গিয়ুম। আল্লাহর পয়গম্বরে হদ্দে, ভালা আনা ফরো। হদ্দে, এনে ন ফরি। কেনে ফরিবা? হদ্দে আঁর আতর ভিতর কি আছে হোয়া ফরিবো। তুঁয়ার আতর ভিতর কি আছে ইয়ান আঁই কেনে হইয়ুম? হদ্দে না, তইলে তুঁই নবী নয়। আল্লার পয়গম্বরে হদ্দে, ও চাচা আবু জেহেল, মোজেজা যিন, অলৌকিক ঘটনা যিন আঁত্তুন অনে দেখতে লাইগ্যন, ইন আঁই নিজস্ব ক্ষমতায় দেহাইদ্দে নয়, ইন বেগ্গিন একমাত্র আমার আল্লার হুকুমে দেহাইদ্দে। তুঁই আইয়েরে আঁরে হইলা, গাছরে মাথাই দিলাম, গাছত্তুন আওয়াজ বাইর গরি দিলাম। ও চাচা, আইয়েরে হইলান, আকাশর চন্দ্ররে দুই টুকরা গরি দিলাম। সুবহানাল্লাহ। তুই কি হোয়া ফরেদ্দে? হদ্দে আঁর আতর ভিতর কি আছে হইত ফাইল্লে কলমা ফরিগিয়ুম দে। আল্লার পয়গম্বরে বয়ান ফরমার, আবু জাহাল, আতর ভিতর কি আছে ইন আঁই কা হইতাম? তুঁয়ার আতর ভিতর আছে দে ইনে হোক না, আঁই হন। ইন ওয়াজ ন বুঝের। আতর ভিতর কি আছে ইয়ান আঁই কা হইতাম? বরং আঁই হন ইয়ান তুঁয়ার আতর ভিতর আছে দে উনে হইত ফারিবো। আবু জাহিলরে তো ডরে ধরি গিয়ে। হদ্দে আঁর আতর ভিতর আছে দে উনে কেনে হইত ফারিবো? আল্লার পয়গম্বর হদ্দে, ও চাচা আবু জাহাল, অনর আত্তান হানসাবার গুরাত লই যাই চঅ চাই। যেঁত্তে নাকি হানসাবার গুরাত লই গেইয়ে, দেহেদ্দে হংকর বেগ্গুন, আবু জেহেলর আতর ভিতরে গুরের, ধানর মেশিনত যেভাবে ধান দিলে ঢলাই বৈশ্যতি গুরে, আবু জেহেলর হাতর ভিতর হংকর বেগ্গুন গুরের, শুধু গুরেদ্দে নয়, স্পষ্ট আওয়াজ বাইর অদ্দে, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ایک دن کی واقعہ ابو جہل نے کہا، ایک دن کی واقعہ ابو جہل نے کہا، یا نبی اللہ کہو ہاتھ کے اندر کیا، کہتے ہی کنکری لا الہ پڑھ اٹھی، نور علی نور، صلی علی نور۔ হঅ না, نور علی نور، صلی علی نور۔ ایک دن کی واقعہ ابو جہل نے کہا، یا نبی اللہ کہو ہاتھ کے اندر کیا، کہتے ہی کنکری لا الہ پڑھ اٹھی، نور علی نور، صلی علی نور، نور علی نور، صلی علی نور۔ ইয়ান এক্কা দুয়ারাই দুয়ারাই হঅ না। নইলে গেলুনি বেদে। হঅ, نور علی نور، صلی علی نور، نور علی نور، صلی علی نور। আচ্ছা, এদিক্কিন দাহনর ফরও আবু জাহেল ইমান আনিত ফাইজ্জে না? তো আঁই কা অরানে যাইতাম? যেডে আল্লার পয়গম্বরে সরাসরি এদিক্কিন অলৌকিক ঘটনা দেহাই আবু জাহেলরে হেদায়তত আনি ন ফারে, তো আঁই মৌলভী সাহেব কা ওয়াজ গইত্তে গইত্তে অরানে যাইরগি হইদ্দে? আঁই বুঝাত থাইক্যুম, হেদায়তর মালিক আল্লাহ। আঁই বুঝাইয়ুম, সোয়াব ফাইয়ুম। আঁর ভাই অলে বুঝিয়েরে মানিবো, সোয়াব ফাইবো। ন বুঝিবো, বুঝিবার মন মানসিকতা থাইবো, আল্লাহ একদিন না একদিন তৌফিক দিবো। ন বুঝিবো, ন ফুনিবো, বুঝিয়েরে ন বুঝিবার ভান ধরিবো, ইবারে কিয়ে চেতন গরিত ফাইত্তো ন। ফারিবো না? ইবারে হনে চেতন গরিবো? উগ্গুয়া মানুষ স্বাভাবিক ঘুম, ডাইলে উডি যাইবোই। আর উগ্গুয়া ঘুম দে নয়, তে এনে চোখ কাডি দেইক্কে দে, উডিবো না? মলে আনিস না, গুডা মৌলবি বেগ্গুন গেলেও ন উডিবো। তে তুলিত ফারিবো না? কিয়া? ইতে ঘুম দে নয়, ঘুমর ভান ধরি গিয়ে দে। ও ভাই, দোহাজারী এলাকার মুসলমান অল, আঁরা হনিকিয়ারে ফাট ন গরি, বেগ্গুন আঁরা ভাই, আঁরা যদি হই গিয়ে, আল্লার হুকুম নবীর তরিকায়, ইয়ানর উঅরে আঁরা বেগ্গুন এক অই যাইগই। হুকুম হার? তরিকা নবীর। হ, তুঁয়ারা নবীরগান হনো ডইল্যা মানা যায়, তোঁয়ারা ইন গরো, ঠিক আছে। অলি হয় দে ইন এব্বে ন মানো দে। অলি, এতল্লা স্লোগান ফাল্টি যাগই তো। এনে দেদ্দে তামাম দুনিয়াত এক ডইল্যা। ফটিয়া মশার গেঁইড়ত গেইয়ে, নবী অলির দুশমনেরা হুঁশিয়ার সাবধান। আফসোস। দোয়াজারি মশার হান্ডাত গেইয়ে, গাড়ি স্টপ। হতন দিয়ে দর গরি গেই। ফোয়ালে কি নোয়াজ ফরের, না কিতাব সার, নাকি গন্ডা গরের, আর তুই কিত্তু লাভ দেন। গরিদ্দে কিয়ল্লাই? নবীর মুহাব্বতে। তে নবীর মুহাব্বত অইলে শব্দ ইবা কা বাইর অইয়ে? এ বছর ওডা সেরামিক্কা গরিয়েরে, ইতারারে হতা ডেডালা দিয়ে। তে তুঁই নবীর লাই গরি গিয়ো দে, ইতারারে ডেডালা দিবার লাই গরি গিয়ো দে? আঁই ন জানি, দিলর মালিক আল্লাহ, বিচার আল্লাহর হাঁছে অইবো ইনশাআল্লাহ। নবীরগান ঠিক আছে, অলি ন মানো দে ইয়ত আঁরার প্রশ্ন। অদে অলি কেনে ন মানি? ফটিয়া মশাত তোঁয়ারা এদুন অলি আছে বুলি হদ্দে। আজ ফইজ্জন্ত এক্কান মুশারি ন দঅ দে। ফটিয়া মশার মোহতম সাব আজি আইস্যে হদ্দে ডুবাইত্তো ন। তুই টিঁয়া ন আনে, ইবার মোবাইল গরি হঅ দিয়ো ন অইলে। দিয়ে মুশারি তুশারি টিঁয়া দিবল্লা। আল্লাহু আকবার। এশিয়া বিখ্যাত এদারা। ফটিয়া মাদ্রাসার মইধ্যে 5000-অর উঅরে ছাত্র। দুই বেলা হানা হাবা ফইল্যে। ডেইলি মেজ্জান 10 হানত্তু বেশ নঅর। অনে মেজ্জান হাবন দে হজন হাবন অইবো? এদুন টিঁয়া ইতারা হানাত হরচ গরিত্তারে, ইন্দে এদুন অলি অল শুই থাইক্কে বুলি হদ্দে। এনে নাম ধরি ধরি হইলে, আল্লাহু আকবার, উন বেগ্গুন হত বড় বড় অলি। ইতারার কদমর বরকতে না, আজিয়া শুধু চট্টগ্রাম নয়, ফুরা বাংলাদেশর মানুষ আল্লাহর এবাদত নবীর তরিকায় গরেদ্দে। আঁরার আকাবের অল যদি ন অইতো, খুদার কসম, এই সমস্ত ওলামায়ে সু উনে মানুষরে গাছ ফুজা এবং বাঁশ ফুজাত লাগাই দিতো। ہم ولی مانتے ہیں لیکن مشکل کشا مانتے نہیں۔ ہم ولی مانتے ہیں لیکن مشکل کشا مانتے نہیں۔ ہم تو زائر ان کے لیکن ہم ولد مانگتے نہیں۔ ہم تو زائر ان کے لیکن ہم ولد مانگتے نہیں۔ نور سے بھرپور ہے جب اولیاء کی مرقدی، موم و قندیل اور بتی ہم جلاتے ہی نہیں۔ موم و قندیل اور بتی ہم جلاتے ہی نہیں۔ আঁরা অলি মানি। মুশারি ন দঅ দে, অলি দেই। বাত্তি ন দঅ দে, অলি দেই। ঘর ন বাঁধো দে, অলি দেই। আচ্ছা, দোয়াজারির সবচেয়ে বড় শিল্পপতি হন? ইয়ান আঁত্তু হোয়া ফরিবো ন হোয়া? আচ্ছা, এডে হান প্লাজার মালিক যিবা, ইবা আঁই নাম ন জানি দে রে, ধরো উগ্গো বড় শিল্পপতি, কুটিপতি। আচ্ছা, ইন বাদ দঅ। আঁরার চন্দনাইশর এমপি মহোদয় মাননীয় বীর মুক্তিযোদ্ধা জনাব আলহাজ নজরুল ইসলাম চৌধুরী, হ্যাঁ? আঁরার সাত ভাইর উত্তরা জামাতি বলে। 80 লাখ ওয়া। এমপি সাবে সিদ্ধান্ত লইয়ে দে, চন্দনাইশর মানুষ বেগ্গুনরে ভাত হাবাইবো এক বেলা, ন ফারিবো? এহন এডে যদি এরে বেঙ্গারি অলপ উগ্গো যাইয়েরে এন হয়, এমপি সাব যে অনে ন ফাইল্লে আঁই চাইরজন হাবাইয়ুম। অনে ন ফাইল্লে আঁই চাইরজন হাবাইয়ুম। হতা ইয়ানর যেই অর্থ, কবরত ঘর বাঁধন একই অর্থ, কবরত মুশারি ঢাকন একই অর্থ, কবরত বাত্তি জ্বলন একই অর্থ। না বলে কেনে? হাদিস শরীফত আছে, যারা আল্লাহর ওলি, ألا إن أولياء الله لا خوف عليهم ولا هم يحزنون। কোরআনর মইধ্যে আল্লায় বয়ান ফরমার, যারা আল্লাহর ওলি আছে, দুনিয়াইত তারাল্লা হনো ডর নাই, দুনিয়াইত তারাত্তু দুনিয়াবি বিষয়ে হনো চিন্তা নাই, কবরত হনো চিন্তা নাই। যেঁত্তে আল্লাহর ওলি অল কবরর মইধ্যে যাইবো, যঅনর ফরে যেঁত্তে নাকি প্রশ্ন গরইন্না আইবো, আইয়েরে বলে প্রশ্ন গরিবো, "من ربك؟" তোঁয়ার রব হন? এন অক্তর মইধ্যে আল্লার অলি অলে বলে জোয়াব দি ফেলাইবো, "ربي الله، ما دينك؟" তোঁয়ার দ্বীন কি আছিল? সাথে সাথে উত্তর দি ফেলাইবো, "ديني الإسلام।" এরফরে কবরত্তুন রওজায়ে পাকল্লা কানেকশন গরি দিবো, ফুছার লইবো, ও মুফতি আজিজুল হক, ইবা হন চিনো নে চঅ চাই? ও হাজি ইউনুস সাব, ইবা হন চিনো নে চঅ চাই? من هذا الرجل الذي بعث فيكم؟ ও গাজী সাব হুজুর, ইবা হন ফরিচয় দিয়ো। যেঁত্তে আল্লার অলি অলর মিক্কা ইশারা গরি দিবো। অলি অলে বলে হইবো দে, ইবারে কেনে ন চিন্নম, ইবার সুন্নত জিন্দা গরিবাল্লাই বুলি অইনর ঠারালা ফুরা অইন মারিগিয়ে দে ফইয্যন্ত আমি আজিজুল হকে ধৈর্য ধারণ গরিগি, এই পয়গম্বরর সুন্নত বাস্তবায়ন গরিবাল্লাই বুলি তামাম জিন্দেগি ভর ওয়াবি ওয়াবি হই হই ঠাসারাই দিম, বেগ্গিন মাথা ফাতি লইয়্যি। ইবারে কেনে ন চিন্নম, ইবা হন হইত্তারনি, ইবা অইয়্যে দে আঁরার নবী, কুল জাহানর নবী, যেই যেই জাগার মইধ্যে আল্লাহ রব্বুল আলামিন সমস্ত জাগাল্লাই ইবা অইয়্যে দে রহমাতুল্লিল আলামিন। نبی یوم رحمت لقب پانے والا، وہ نبی یوم رحمت لقب پانے والا، مراد غریبوں کی بر لانے والا، فقیروں کا ملجا، ضعیفوں کا مأویٰ، یتیموں کا والی، غلاموں کے مولا، یتیموں کا والی، غلاموں کے مولا، خطا کاروں سے درگزر کرنے والا، خطا کاروں سے درگزر کرنے والا، بداندیشوں کے دل میں کر کرنے والا، اتر کر حریٰ سے سوئے قوم آیا، اور ایک نسخۂ کیمیا ساتھ لایا۔ আল্লার অলি অলে জোয়াব দি ফেলাইবো, ইবা অইয়্যে দে পয়গম্বর। আল্লাহ পাক পরওয়ারদিগারে আলম ফেরেশতা অলর মাধ্যমে ঘোষণা দিবো, ও আমার ফেরেশতা, ইবা অইয়্যে দে আঁর অলি, ইবায় যেঁত্তে সইত্য সইত্য জোয়াব বেগ্গিন দি ফেলাইয়্যে, أن صدق عبدي, আঁর বন্দায় সইত্য জোয়াব দিয়্যে, فأفرشوه من الجنة, জন্নতত্তুন বিছানা আনিয়েরে বিছাই দিয়ো, وألبسوه من الجنة, জন্নতত্তুন লেবাস আনিয়েরে ফরিধান গরাই দিয়ো, وافتحوا له بابا إلى الجنة, কবরল্লাই জন্নতল্লাই কানেকশন, রিলেশন, সম্পর্ক, যোগাযোগ ফিট গরি দিয়ো। সুবহানাল্লাহ। তইলে অলি যারা, ইতারার এন্তেকালর ফরে বিছানা দিবো দে হনে? বেগ্গুনে ন হইলা কে ও? অলি অইলে হনে দিবো? আল্লাহ দিবো। হাদিসত হদ্দে, ইন আঁর হতা ন। অলি অইলে হনে দিবো? তইলে যিবা প্রকৃত অলি, ইবার বিছানার ব্যবস্থা গরিবো দে হনে? হত্তু? জন্নতত্তুন। ঘরত্তু ন, হত্তু? জন্নতত্তুন। وألبسوه من الجنة, ফাগড়ি সহ। আইচ্ছা, আবার ফরি বাঁধি নিদ্দে। এডে ওয়াজ হন বিষয় লই গরিবো? تن ہمہ داغ داغ شد، پنبہ کجا کجا نہم۔ বেইয়্যন যদি উগ্গুয়া ফুল অয়, ইবাত এক্কা এগ্গুয়া ফোঁট বাজাই দিলে আর দেহা ন যায়। উগ্গুয়া বেইয়্যনত যদি 46 ফুল থায়, বেগ্গুনত ফোঁট দিয়া ফেললে ইবা বেইয়্যন অইবো নে ফোঁট অই যাইবো? تن ہمہ داغ داغ شد، پنبہ کجا کجا نہم، اک دل من صد آرزو، دل بہ کجا کجا نہم، اک دل من صد آرزو، دل بہ کجا کجا نہم۔ ফুশাক ফরাই দিবো দে হনে? হত্তুন? তইলে যিবা আল্লার অলি, ইবা মারা যঅনর ফরে ইবাল্লাই বিছানার ব্যবস্থা গরিবো দে, ইবাল্লাই ফুশাকর ব্যবস্থা গরিবো দে, ইবাল্লাই জন্নতর নিয়ামত বেগ্গিন কানেকশন গরি দিবো দে, ইবাল্লাই লাইটিংঅর ব্যবস্থা গরি দিবো দে, মুশরির ব্যবস্থা গরি দিবো দে। এহন হতা আঁইক্কা দিয়ে না? কি আল্লাহ দিবো দে তুঁই বিশ্বাস ন গরো? অয় আল্লাহর হতা ইয়ান বিশ্বাস ন গরো, নইলে তুঁই ইবারে অলি ন মানর। অলি অইলে হনে দিবো? হতা ওয়াজ বুইজ্জো নিয়া? 5 মিনিট। এই, অলি অইলে হনে দিবো? অলি অইলে আল্লাহ দিবো। আল্লাহ দিবো দে, আঁইও দিয়েরে ঢেলাঢেলি গইত্তো কি না? ইবা ফুরা চন্দনাইশর মানুষ হাবাইত্তিল না, রিকশাওয়ালা চাইরজন লাগিয়ে ইবারে এডে হইবো। বেকুব না? এদ্দুর হতা ইয়ান ন বুঝর দে না? আল্লাহ হঅর দে ইবা যে তাঁর খালেস অলি, ইবা ইন্তেকালর ফরে মুশরির ব্যবস্থা আঁই আল্লাহ জন্নতত্তুন গরি দিয়ুম, বিছানার ব্যবস্থা আমি আল্লাহ জন্নতত্তুন গরি দিয়ুম, ইন বেগ্গিন আঁই গরি দিয়ুম। অ বন্দা, তোঁয়ারাত্তুন গরা ফইত্তো নয়, আঁরা গরির কিয়া? অলি ন মানি দেই, অলি ন মানে তারা, অফবাদতান দেদে আঁরার উঅর। অ ভাই, দুনিয়ার মইধ্যে ফার ফাই যাইত ফারিবা, আল্লাহর আদালতত বিচার অইবো ইনশাআল্লাহ। আঁরা অলি মাইন্যি দে ইয়ানর প্রমাণ কি? কিচ্ছু ন দি দে। কি আল্লাহ দিবো দে, অলি দেই। আর অনে ন মানন দে ইয়ানর দলিল কি? অনে দঅন দে? কি অনত্তুন বিশ্বাস আছে দে ইবারে কিছু ফাইতো নয়, এতল্লা দিয়া ফরের দে। তো অলি ন মানে দে হনে? ہم ولی مانتے ہیں لیکن অলি মানি, সমস্ত সমস্যার সমাধানদাতা ন মানি। সমস্ত সমস্যার সমাধানদাতা ন মানি অলিরে, মানি দে হারে? আঁরা আউলিয়ায়ে কেরামর বিরোধী নয়, আউলিয়ায়ে কেরামর জিয়ারত গরি, আউলিয়ায়ে কেরামর নাম্মান উছিলা দিয়েরে দোয়া গরি। অনে মুনাজাত গরিবেন, আল্লাহর হাঁছে উছিলা দঅন না। ও আল্লাহ, হযরতে হাসান বসরি রহমতুল্লাহ আলাই, বড় পীর আব্দুল কাদের জিলানী রহমতুল্লাহ আলাই, খাজা মুঈনুদ্দিন চিশতি রহমতুল্লাহ আলাই, বাহাউদ্দিন নকশবন্দি রহমতুল্লাহ আলাই, শিহাবুদ্দিন সোহরাওয়ার্দী রহমতুল্লাহ আলাই, ওসমানে হারুনি, ইমামে বুখারী, ইমামে মুসলিম, ইমামে তিরমিজি, ইমাম আবু দাউদ, ইমাম মুসলিম, ইমাম আবু হানিফা, ইমাম শাফিঈ, ইমাম মালেক, ইমাম আহমদ বিন হাম্বল, যেদুগ্গুন আল্লাহর অলি অল আছে, ইতারার নাম্মান উছিলা দিয়েরে আল্লাহর হাঁছে দোয়া গরো, নাম্মান ইজ্জতর সহিত স্মরণ গরো, নবী অলি অলর যেড়ে যাইয়েরে মাঝে মইধ্যে কবরর জিয়ারত গরো। কি গরো? ইন মানা গরি গেইয়্যে না? না গইত্তো হইয়্যে দে? ভুল ন বুইজ্জন। আঁরা জিয়ারত গরি, এডে যাইয়েরে ফোয়া ন খুঁজি, কিয়া? 86 বছর বয়সত ইব্রাহিম আলাইহিস সালামত্তু ফোয়া লাইগ্যে। দরহার অইয়্যে দে এরি। আদম আলাইহিস সালামর মাজারত গেইয়্যে না? কি হইয়্যে? رب هب لي من الصالحين। ও আল্লাহ, উগ্গুয়া নেককার ফোয়া দিতেন, হাত্তু খুঁইজ্জে দে? এতল্লা আঁরা অলি মানি, সমস্ত সমস্যার সমাধানদাতা অলিরে ন মানি। অলি মানি, অলির জিয়ারত গরি, এত্তু কি ন দুয়াই? ہم ولی مانتے ہیں لیکن مشکل کشا مانتے نہیں۔ ہم تو زائر ان کے لیکن ہم ولد مانگتے نہیں۔ نور سے بھرپور ہے جب اولیاء کی مرقدی، موم قندیل اور بتی ہم جلاتے ہی نہیں۔ ইয়ে দুনিয়া সাফ গরি দিলাম, আঁরা নবীও মানি, অলিও মানি। আর হনো বিরোধ আছে নি ইয়া? হয়তো শুধু নবীরে বশর হইয়্যে দে, বশর ন হই। জাত হিসাবে বশর হইয়্যি, সিফতর দিক দিয়েরে নূর আলা নূর হইয়্যি। হইজ্জা আছে না? হয়তো গায়েব ন জানে, হয়তো গায়েব ন জানে, গায়েবর হবর আল্লায় জানাই দিলে জানে। ইয়া হইতো। বুঝলে? আঁই যদি ইয়ত বইয়েরে এন হই, রেজাউল করিম আবরার, এতনে ফেনি গেইয়্যে। মানুষ বেগ্গুন আইস্যে, হ্যাঁ রে? হুজুর, অনে গায়েব জানন? আঁই যদি এন হই, অ, গায়েব জানি। গায়ে আর দেখি মোবাইল নেলা চাই, মোবাইল নেলা চাই, হেদ্দে আঁর নম্বর, ইবার নম্বর আঁর ডায়ালত আছে। ও আচ্ছা, মোবাইল গরি জাইন্যে দে না, মোবাইল গরি জানে দে ইনরে গায়েব হয় না? গায়েবর হবর যদি আল্লায় নবীরে জানাই দে দে, আঁরার নবীও গায়েব জানে। হইজ্জা আছে না? আল্লার ওয়াস্তে। জবিন নিলামত যারগই, এইন লইয়েরে টানাটানি ন দিয়ন। ইন লইয়েরে আর হইজ্জা ন গরন। এক্কান দি আইয়েরে এক অই যাইগই। আল্লার হুকুম, নবীর তরিকায় মানি। আল্লায় তৌফিক দোক, আমিন হঅ। আল্লায় হদ্দে নবী অনে হই দেন, আঁই মানুষ, তবে সাধারণ মানুষ নয়, মহামানব, তোঁয়ারার মতো মানুষ নয়, আঁই অইলাম দে মানব জগতর রাজা। আঁই সর্বদিক দিয়েরে আঁই অইলাম দে শুধু আল্লার ফরে দে, আর সব কিছুর ঊর্ধ্বে, লামর ফরে মিম, আল্লার ফরে মুহাম্মদ সাল্লাল্লাহু। আঁর হাছে ওহি আইয়্যে, তোঁয়ার হাছে ওহি ন আইয়্যে। ওহি কি? আন্নামা ইলাহুকুম ইলাহু ওয়াহিদ। আল্লাহ। আল্লার বেফারে মানুষ হয়েক ভাগ। খ্রিস্টান অলে আল্লাহ মানে দে কিরা ফাডার নান। কি ফাডা? এই, এডে বাজারত কিরা ন বেচে? কিরা উগ্গুয়া, কুয়া হউয়া? তিন্নুয়া, তিন কুয়ায় এক কিরা। খ্রিস্টান অলে হয় দে, তিন্নুয়া মিলি উগ্গুয়া বলে। আল্লাহ, মরিয়ম, ঈসা, আবার তিনুয়া মিলি বলে উগ্গুয়া। কিরার নান কেন খোদা মানানি অইবো? আল্লাহ পাকে বয়ান ফরমার, লাকাদ কাফারাল্লাযীনা ক্বালু ইন্নাল্লাহা সালিসু সালাসা। তিন্নুয়া মিলি উগ্গুয়া হইয়্যে দুন বেগ্গুন কাফের অই গিয়্যে গই। আবার আর হদুন খ্রিস্টান অলে হদ্দে নয়, আঁরা এলাইন ন, আঁরা আছি দে, ঈসা ইবা আল্লার ফুয়া। নাউজুবিল্লাহ ন হঅ। ইহুদি অলে হদ্দে নয়, উজাইর ইবা আল্লার ফুয়া। আরবর মুশরিক অলে হদ্দে নয়, ফেরেশতা অন আল্লার জের ফুয়া। আল মালাইকাতু বানাতুল্লাহ। ফেরেশতা অন আল্লার ঝি। ইতারাত্তু ঝি অইলে মেডিত গারে ফেলার, কুয়াইশ ন লাগদে, ইন আল্লার ভাগত ফারগারা দিয়ে দে। আল্লাহ হদ্দে, আঁই এক এবং একক। হঅ চাই? আল্লার বেফারে যারা এই আকিদা পোষণ গরে, তারারে হয় দে ইমানদার। হঅ, তারারে হয় দে। আর যারা এন হয়, আল্লাহ নাই দো, there is no God. He is a Lord. There is no God, আল্লাহ বলতে কিছু নাই বলে। কিয়ান এনকা হর, ও ন দেইদ্দে, ইতারা ঠাঁস গরি উগ্গুয়া মাথা চাই বাড়ি মারিবো। তুই তো যদি হয় এন গরি মারি গেছ করে, আঁই দুঃখ, দুঃখ ইয়ান দেহা আগে। আল্লাহ এক এবং একক, এই বিশ্বাস যারা স্থাপন গরে, তারার নাম ইমানদার। নেই বুলি হয় দে উনরে হয় দে কাফের, উনরে হয় দে কি? কাফের। আবার একর অধিক আছে এন যদি হনিকিয়ে হয়, উনরে হয় দে মুশরেক, উনরে হয় দে। আচ্ছা, আঁরা এডে যারা আছি, আঁরার আকিদা এবং বিশ্বাস কি? আল্লাহ আছে দে নাকি নাই দে? আবার আছে দে একর অধিক নাকি এক এবং একক? ایک ہے، ایکتا ہے تو، ہر شے تیری محتاج ہے۔ আল্লাহু আকবার। ایک ہے، ایکتا ہے تو، ہر شے تیری محتاج ہے، ذات تیری ہے غنی و بے نیاز از ماسوا، ذات تیری ہے غنی و بے نیاز از ماسوا، شان تیری لم یلد لم یولد اے پروردگار۔ شان تیری لم یلد لم یولد اے پروردگار، لم یکن کفواً احد بھی وصف تیرا اے خدا، لم یکن کفواً احد بھی وصف تیرا اے خدا، تو ہی شایانِ عبادت۔ আল্লাহ। تو ہی شایانِ عبادت، مستعان اور کارساز، تو صراطِ مستقیم اور راہِ حق کا رہنما، تو صراطِ مستقیم اور راہِ حق کا رہنما، اے مکینِ لامکاں، اے خالقِ ارض و سما۔ اے مکینِ لامکاں، اے خالقِ ارض و سما، اول و آخر تو لامحدود اور لامنتہا، اول و آخر تو لامحدود اور لامنتہا، برگ و گل میں تیرے جلوے، تیری آیاتِ وجود، برگ و گل میں تیرے جلوے، تیری آیاتِ وجود، کیا عجب شاں پر بھی تو مستور اے رب العلا، کیا عجب شاں پر بھی تو مستور اے رب العلا۔ تیرے حرفِ کن سے ہے، تیرے حرفِ کن سے ہے گلزارِ ہستی کا وجود، لحن سے آواز سے پر پاک ہے تیری ندا، لحن سے آواز سے پر پاک ہے تیری ندا، تیری زیرِ حکم ساری گردشِ لیل و نہار، تو نے اپنے کو کہا ہے فالقِ حبِ نوا۔ আল্লাহ এক এবং একক, এই বিশ্বাস যারা স্থাপন গরে তারা ইমানদার। আল্লাহ ইয়ান হঅর। أنما إلهكم। এহন আল্লাহরে চাআ ন ফরিবো? হাত্তু হাত্তু চাইবল্লা মনে হঅর আত তুলো। এতুক্কুন বন্দা অনরে চাইবল্লা আশা গরেদ্দে, বেগ্গুনর আশা ফুরন গরি দো। হয়তো যদি সম্ভব না, আল্লাহরে দেহন সম্ভব না। অ কেন গইল্লে দেইবো? فمن كان يرجو لقاء ربه। যারাত্তু যারাত্তু আল্লাহর লয় সাক্ষাৎ গইত্তো মনে হঅর, আল্লাহরে চাইতো মনে হঅর, এক্কান হাম অইয়্যে দে গরিবা, আর এক্কানর হাঁছও ন যাইবা। এক্কান কিন্তু আল্লায় যেন হইয়্যে ন গরিবা। গইত্তো হইয়্যে দে ইয়ান ছাড়িত্তো ন, ছাইত্তো হইয়্যে দে ইয়ানর হাঁছও যাইত্তো ন। ই বোয়ালি সুজুরর মানি গইল্লাম দে। বোয়ালি সুজুরর মানি গরে দে, অথবা আল্লায় যিয়ান গইত্তো হইয়্যে ইয়ান ন ছাড়িবা, ছাইত্তো হইয়্যে দে ইয়ানর হাঁছও ন যাইবা। সুবহানাল্লাহ। ওরত বেড়াইতো যা ফরিবো, কার্টন লই কি নিয়া ফরিবো? মিষ্টি। এহন হনিকিয়া যদি এক কার্টন মিষ্টি লই গিয়ে, আর এক কার্টন চাউলর লাদি লই গিয়ে, কেন অবস্থা অইবো? শরবত দিবো না বৈঠক দিবো নি, ইয়ান হঅ আগে। আমল গরাত আছি এরি, খবরদার, আমল গরাত দিবা কার্টন ফুরাদ্দে মিষ্টির, আবার যদি শিরিক ফা যায় দে, ইন অইয়্যে দে ফেহানার কার্টন। এতল্লা আল্লাহরে চাইতো মনে হইলে, গরা ফরিবো দে ইয়ান, গইত্তো হইয়্যে দে ইয়ান ছাড়িত্তো নয়, ছাইত্তো হইয়্যে দে ইয়ানর হাঁছও যাইত্তো নয়, যাইত্তো নয়। আল্লাহ হঅদ্দে, من كان يرجو لقاء ربه, যারাত্তুন যারাত্তুন আশা আছে, এহন যারা যারা তুইল্লিয়ো, বা বাইরত্তু দায় যারা তুইল্লিয়ন, অনরা বেগ্গুনল্লা আল্লাহ হঅদ্দে, আঁর লয় সাক্ষাৎ গইত্তো মনে হইলে, আমলে সলেহ, ভালো আমল ছাড়িবো দে, নাকি ন ছাড়িবো দে? ভালো আমল গরা ফরিবো। আর এক্কান জিনিস ন গরা ফরিবো, ইয়ান অইয়্যে দে শিরিক। ইয়ান অইয়্যে দে কি? শিরিক। শিরিকর বেয়াফারে যাই মানুষ তিন ভাগে বিভক্ত। হদুন আছে দে শিরিক বলতে ন মানে। এনে যিয়ত উজল ইয়ত এমনি কি যাবি। এব্বে ফাইকারি। আর হদুন ইয়ে উন্নতি অইয়েরে, উন্নত গরি। ইতারা হঅদ্দে দুনিয়ান ডিজিটাল আধুনিক যুগ। এক হাজার মৌলবি অলে ওয়াজ গরে দিন, ফুরান ওয়াজ। আঁরা এক্কান নুয়া ওয়াজ গরির, ইয়ান কি? মুহাম্মদুর রসুলুল্লাহ কলমার অংশ নয়, ইবা কলমার ফোয়ারে মিলাই লইলে শিরিক। আরে ন লেহে বাংলা। এই, ডাহাদি মুহাম্মদুর রসুলুল্লাহ লেইক্কে দে ইয়ান বলে শিরিক। তুই শিরিকর দোয়ান দিয়স রে ওডা, কিরান কাগরা? মজহাব মানত আবু হানিফা শিরিক। ন মাতে। ইবা এব্বে ফাইকারি ভাবে ইনরেও শিরিক হয়। আর হদুন আছে দে শিরিক টিরিক ন চায়, যিয়ান দি ফায় ইয়ান দি। আর হদুন পৃথিবীত মানুষ আছে, لا يضرهم من خذلهم ولا من خالفهم حتى يأتي أمر الله। ইতারা শিরিক ইয়ানর যাঁচ পড়তাল গরি, শিরিকরে শিরিক হইবো, হকরে হক হইবো। সেই গ্রুপের নাম ওলামায়ে দেওবন্দ, ওলামায়ে হাটহাজারী, ওলামায়ে পটিয়া, ওলামায়ে দোহাজারী। শিরিকও ন হই, আবার যিঁয়ে তিঁয়ে যাইয়েরে মাথাও নত ন গরি। আঁরা অইলাম দে বাইনাল ইফরাত ওয়াত তফরিত। বাইনাল ইফরাত ওয়াত তফরিত। বেশি বাড়াবাড়িও নয়, বেশি ছাড়াছাড়িও নয়। বেশি ছাড়ি যেতে দিয়ে এক্কেবারে হাইয়ে হাইয়ে শিরিক অই গিয়ই। বেশি বাড়াবাড়ি যেতে অইয়ে কলমারে উদ্দো শিরিক বানাই ফেলের। আঁরা হইদ্দে না। বাইনাল ইফরাত ওয়াত তফরিত। নোয়াজর মুনাজাতর ডইল্যা। নোয়াজর মুনাজাত হদুন আছে দে এব্বে ন গরে। কিয়ল্লাই ন গরে দে? নমাজর অংশ মনে গরে দে। আইচ্ছা, ইতারা ইবে ভালা। আর হদুন আছে দে ডবল গরে। আঁরা 2000 বছর মসজিদে নোয়াজ ফইজ্যি সাব, আঁরা হইদ্দে না। এব্বে নৌকা গইত্তাম, ডবল অকা গইত্তাম। আল ইসলামু বাইনাল ইফরাত ওয়াত তফরিত, ইবারে হয় দে সিরাতে মুস্তাকিম, ইফরাত এবং তফরিতর মাঝখানে আঁরা মুস্তাহাব হিসাবে উগ্গুয়া গরি। আঁরা মুস্তাহাব হিসাবে উগ্গুয়া গরি। এতল্লা আমলে সালেহ গরা ফরিবো, শিরিক ন গরা ফরিবো। মুফাসসিরিনে কেরাম অক্কলে হদ্দে ইয়ত শিরিক মানি আমল্লিন গরিবান দে আল্লার লাই, মাইনষরে দেহাইবার লাই ন। আমল্লিন গরা ফরিবো দে হার লাই? ইয়ান অনে সওয়াবর হাম গইত্তো লাইগ্গন। ওডা হত্তু আইয়্যর গামর রসে। কোয়ালর মইধ্যে ফতাকা টতাকা দিয়ে যে দেহা যার, ন হইছে ওডা। আজিয়া দুই লাগি। এদিকে হষ্ট গরদ্দে, আরো গরা ফইল্লে গরি গিয়ম, বিষ মারি গিয়ম উনরে। অ ভাই, আমল গরি গিয়ম দে হার লাই? আঁরা বেগ্গুনর মুরব্বি, জামিয়া ইসলামিয়া পটিয়ার প্রতিষ্ঠাতা, কুতুবে জামান মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাই, ইবার সাহেবজাদা হযরত মাওলানা হাফেজ মাহবুবুর রহমান সাব রহমতুল্লাহি আলাই, যেমন বাবার তেমন সন্তান, পৃথিবীর ইতিহাসত আরেকজন মুফতি আজিজ আইস্তো নয়, আরেকজন হাফেজ মাহবুবুর রহমান আইস্তো নয়। তারার জীবন্নান চঅন না অনে, তারার জীবন্নান অনে চঅন না, ফুরা জিন্দেগির মইধ্যে শিরিকর দাগ নাই, আমলর মইধ্যে বেদাতর দাগ নাই। যেদিগ্গিন আমল গরি গিয়ে কেবলমাত্র আল্লার সন্তুষ্টির লাই গরি গিয়ে। এতাল্লাই ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহ আলাইর জীবনীর মইধ্যে আছে দে, যেত্তে নাকি ফটিয়া মাদ্রাসা এদিগ্গিন বিল্ডিং ন আছিল, সনদ সানির হদিন সন চাওনর ফরে, সনদ সানির গছ চাই ফেলনর ফরে, হদিন জিনিস সনর গুড়ি থাকি গিয়ই। মুফতি সাব হুজুর রহমতুল্লাহ আলাই মাদ্রাসা ইয়ানর প্রতিষ্ঠাতা নয় নে? মুফতি সাব হুজুর রহমতুল্লাহ আলাই মাদ্রাসা ইয়ানল্লাই বুলি আঁরার অবুঝ ভাইয়লে আগুনর হইলা ফইয্যন্ত মারি গিয়ে দে নয় নে? মুফতি সাব হুজুর রহমতুল্লাহ আলাই মাদ্রাসা ইয়ান গরিবাল্লাই বুলি রাহাত আলী ইস্কুলর মাঠত্তুন ঈদর নামাজ ফইত্তো গিয়ে দে এত্তুন ঢেক্কে ঢেক্কে চুর ডাহাইতর মতো বাইর গরি দিল দে নয় নে? এদিগ্গিন হষ্ট সইজ্য গরি গিয়ে দে যেই মাদ্রাসাল্লাই, সেই মাদ্রাসার হদিন সনর গুড়ি ইন ফইয্যন্ত ঘরত ন লই যার। আগদি উগ্গুয়া চাচা ডাইয়েরে মুফতি আজিজুল হক রহমতুল্লাহ আলাই হদ্দে, "ও চাচা, চাই হঅ চাই, সনর গুড়ি ইনর দাম হদুন অইবো?" হদ্দে, "হুজুর, দাম কিয়ল্লাই ধরা ফরের? অনে মাদ্রাসার প্রতিষ্ঠাতা, অনে সনর গুড়ি ইন চাইলে লই যাই গইত ন ফারিবান নে?" আল্লাহু আকবার। অ ভাই, গেইল দিবার আগদি এক্কা গরি মাথাত রাইক্যো না, হারে গেইল দিদ্দে। মুফতি সাব হুজুরে কি হদ্দে, "یہی آہ و زاری سے مقصود کیا ہے، یہی آہ و زاری سے مقصود کیا ہے، رضائے خدا ہے، لقائے خدا ہے، رضائے خدا ہے، لقائے خدا ہے، وہ جنت بھی مطلوب ہے اس وجہ سے، وہ جنت بھی مطلوب ہے اس وجہ سے کہ دار اللقا ہے، مقام الرضا ہے۔" মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাইহি হদ্দে, ভাই, আঁই মাদ্রাসা গরি গিয়ি দে ইনল্লাই নয়, আঁই তো মাদ্রাসা গরি গিয়ি দে আমার মালিকল্লাই, আঁই মাদ্রাসা গরি গিয়ি দে আল্লাল্লাই। আগদি দাম ঠিক গর। হদ্দে, হুজুর, 10-12 টিঁয়া আইবো। মুফতি সাব হুজুর রহমতুল্লাহ আলাই ফকেটত্তুন টিঁয়া ন এলাই, দফতরত যাইয়েরে টিঁয়া উন দি, সনর গুড়ি যিন আছে ইন লই গেইয়্যে। কিয়ল্লা হইতারন নি, ফটিয়া মাদ্রাসা ইয়ান মুফতি সাব হুজুরে একমাত্র দিয়ে দে। আল্লারে রাজি গরিবল্লাই। এতাল্লাই ফটিয়া মাদ্রাসার ইতিহাস অনে চঅন না। মুফতি আজিজুল হক সাব রহমতুল্লাহি আলাই মুহতামিমে আউয়াল, হযরত হাজি সাব হুজুর মুহতামিমে সানি, দ্বিতীয় মুহতামিম, তারার ভিতরে রুহানি সম্পর্ক ছাড়া দূরত্বর হনো আত্মীয়তার সম্পর্ক নাই। তৃতীয় মুহতামিম হযরত মাওলানা শেখ হারুন ইসলামাবাদী রহমতুল্লাহি আলাই, অনে তারার ভিতরে চঅন না, রুহানি সম্পর্ক ছাড়া অইন্য হনো সম্পর্ক নাই। চতুর্থ মুহতামিম কুতুবে জমান মুফতি সাব হুজুরর কেঁডা ছাড়া ফুল হযরত মাওলানা নুরুল ইসলাম কদিম রহমতুল্লাহি আলাই, তারার মাঝখানে রুহানি সম্পর্ক ছাড়া অইন্য হনো কিছু নাই। পঞ্চম মুহতামিম অনে চঅন আঁরার উস্তাদ, উস্তাজুল উলামা, হাকিমুল ইসলাম ওয়াল মুসলিমিন, আল্লামা মুফতি আব্দুল হালিম বুখারী রহমতুল্লাহি আলাই, নাওয়ারাল্লাহু মারকাদাহু ওয়া জাআলাল জান্নাতা মাসওয়াহু, রাহিমাহুল্লাহু তাআলা রাহমাতান ওয়াসিআ মুতালাজিমাতান ইলা ইয়াউমিদ্দিন। রুহানি সম্পর্ক ছাড়া আর নাই। আজিয়ার মাহফিলর প্রধান অতিথি আল্লামা উবাইদুল্লাহ হামজা সাব, বুখারী সাবল্লা হনো প্রকারর আত্মীয়তার সম্পর্ক নাই, কেবলমাত্র বেগ্গুনল্লাই রুহানি সম্পর্ক। কিয়া? হদে ফটিয়া মাদ্রাসা ইয়ানর প্রত্যেকটা দেবালর প্রত্যেকটা ইডে ইডে পর্যন্ত ফটিয়ার মুফতি সাব হুজুরর এখলাসর ঝলক ফরের। দোহাজারী মাদ্রাসার প্রত্যেকটা দেবালত, প্রত্যেকটা ইডে ইডে হাফেজ মাহবুবুর রহমানর এখলাসর ঝলক ফরের। দুনিয়ান অইয়্যে দে একই সূত্রে গাঁথা, দুনিয়ানর ফরীক্ষা আল্লায় আগুনর মাধ্যমে লইয়্যে। সুবহানাল্লাহ। یہ رشیدی باغ ہوں اور قاسمی گلزار ہوں، یہ رشیدی باغ ہوں اور قاسمی گلزار ہوں، یہ ضمیری فیض کا ایک خوشنما دربار ہوں، یہ ضمیری فیض کا ایک خوشنما دربار ہوں۔ اے خدا، اے خدا، اس دور بدعت میں تیرے وہ درسگاہ مطلع انوار ہو اور مظہر اسرار ہو، مطلع انوار ہو اور مظہر اسرار ہو۔ حسن تدبیر حبیبی، برکت احمد حسن، ہمت قلب ودودی، رونق گلزار ہو۔ اے خدا، اس دور بدعت میں تیرے وہ درسگاہ مطلع انوار ہو اور مظہر اسرار ہو۔ ফটিয়ার মুফতি সাব হুজুর রহমতুল্লাহি আলাইহি। কিরে বা, কেনে ইদা? আল্লাহ যা আলোচনা গইর্গি, আমল গরিবার তৌফিক দান গরুক। আমিন। শেষ গরি দিয়ো। 12টা বারাই গিয়ে। কুনু ডিস্টার্ব গরের দে। ওর রাইত বেশ অই গিয়ে, এডে বউত দূরত্তু মানুষ আইস্যে দে, গাড়ি ন ফাইবো আবার। নয়, আঁই মাইনষরে হষ্ট দিতাম ন চাইর, আঁরার মুরব্বি অক্কলে মানা গইর্গে। যা আলোচনা আল্লায় গরাইয়্যে, আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক। আগামী মাসর 26 তারিখ আঁরার দোহাজারী মাদ্রাসার সভা। হ, আগামী মাসর হ তারিখ অইবো? বেগ্গুনরে দাওয়াত দিয়া যার। উপস্থিত অইবেন, বড় বড় আলেম অল আইবো। আল্লাহ তাআলা আজিয়ার মাহফিলরে কবুল গরুক। যারা টিঁয়া দি, ফুইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি সহযোগিতা গইর্গে, আল্লাহ বেগ্গুনর সহযোগিতারে কবুল গরুক।